오늘 나오는 어우 진짜 너무 잘 나왔어. 가스가 후보가 아주 그냥 안 나왔어. 내가 이거 이거라. 이거. 사진 찍으시라고. 이쪽으로 오실 거예요? 딱 없네. 이쪽으로. 의자를. 아니, 여기로, 이쪽으로 오실 거예요. 이거는, 이쪽으로 오실 거나. 들어오세요. 들어오세요. 굉장히 준비, 저는 올라가 계시거든요. 누구죠? 누구야? 백찬 씨는 백찬 씨? 아니. 백찬 씨가 할아버지. 공정문화재인가? 무형문화재? 아니, 우리나라. 아니, 이 여주 백찬 씨는 아나운서님 자료가 많아요. 그러면 딱 쓰면 소지가 뭐 어떻게 만들었다 뭐 이런 것부터 시작해서 소형하는 일자로 것까지 다 나와요. 검색을 했잖아요, 사람들이. 요새는 사진밖에 없어요. 사진만 있어요. 아직도 열기가 남았어. 뜨거워요? 남았죠. 많이 뜨거운데. 아직도 열기가 남은 거고. 그래도 아침보다는 이게 아침보다는 덜 뜨거운데. 명장님 작품 잘 나왔어요? 아이고 이거 아주 조짐이 좋은데 이게 조짐이 좋은데 이제 작품을 꺼내 봐야지 이제 어떻게 잘 나왔는지 안 나왔는지 이제. 하면 좋다. 잘 나오네. 한번 찍어. 전 아까 다 찍어놨어. 그랬어? 미리 아까 한 번 더 오신다라도 엉킬까봐 미리 찍었습니다. 잘했어. 아니야, 서들 껍질이 속에 손이 오는지 이거다. 그분들이 이거 원래 꺼내 먹어봐야 돼. 그런데 지금 차가 밀리는 거구나. 아까 그래서 뭐 그냥 몇 점 꺼내고 조금 쉬었다 꺼내고 그래. 그렇게 해라 그러더라고. 여기 좀 내놓고. 이거 계속 들어가서 못 있어 또 여기. 지금 무지하게 뜨거워. 아직도 열기가 나네. 열기가 확 나오잖아. 이게 안 들어가는 사람이가 아무 못 들어가는.